কিম বেসর নিচে এখনো সন্ধ্যা অইছে না, সন্ধ্যা অইছে না, তেউ ভেন্ডি কার। দেখি তারে মাতাই। তা খবর? ভালা নি? তুই পারস? পিয়া, পিয়া, পিয়া আমায় ব্যথা দিয়াছে। মনের মাঝে পিয়ার নাকি অন্য কেউ আছে। তাই তো তারে ভুলতে আমি নেশার নৌকা বাই। প্রতি রাইতে নেশার নৌকায় চাঁদের দেশে যাই। আর সিগারেট ধুয়ায় ভরা কলকির জামাই দুই। এখন আদর কইরা নেশায় আমায় রোজ পড়ায় রে ঘুম। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, দেশে কিংবা দেশের বাইরে যে যেখান থাকি দেখরা আমার আজকে এই নতুন ভিডিও, আপনাদের সবাইকে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, এই মুহূর্তে আমি আছি সিলেট। দেখরা আমার কত সুন্দর একটা ব্রিজ, আরেকটা অইলো গিয়া সিলেটের ঐতিহ্যবাহী ব্রিজ, অইলো গিয়া ক্রিন ব্রিজ। তো ক্রিন ব্রিজো আমরা আছি আজকে। আজকে ভিডিওর মেইন টপিকটা অইলো গিয়া আমরা দেখমু যে ক্রিন ব্রিজর নিচে দিয়া আসলে আসর পরে আসলে কিতা কিতা অয়, গোপন কিছু জিনিস দেখানির চেষ্টা করমু। সো লগে থাকউক্কা আর দেখতে থাকউক্কা যে সন্ধ্যা যখন গনাইয়া তখন আসলে ক্রিন ব্রিজর নিচে, ক্রিন ব্রিজর ইনো কিতা চলে, আমরা দেখি, লগে থাকউক্কা। ভিউয়ার্স, আজকে ভিডিওটা খুবই সুন্দর অওয়া যার, কারণ আপনারা দেখবা, আমি আপনারা অনেক কিছু দেখাইমু। আশা করি আপনারা সম্পূর্ণ ভিডিও দেখবা। আসলে ক্রিন ব্রিজর নিচে কিতা অয়, একে ভেন্ডি খাইরো, কাপড় দি গুড়িয়া, প্রকাশ্যে ভেন্ডি খার, একে ভেন্ডি খার, হে টাল অই গেছে। সো আরোগু আউক্কা, আরোগু আমি দেখাই আপনারে। ক্রিন ব্রিজর নিচে এখনো সন্ধ্যা অইছে না, সন্ধ্যা অইছে না, তেউ হে ভেন্ডি খার। দেখি তারে মাতাই। তা খবর? ভালা নি? হে প্রকাশ্যে ভেন্ডি খার, তো ভালা নি কইতো আসলে হে ভালা আছে আমারে কইছে। দুগু কিন্তু কেন? কেন দুগে ভেন্ডি খাইরো? আর একটু সামনে যাই, ব্রিজর নিচ থাকি আমরা তল দেখি আসলে কিতা। ব্রিজর নিচে দেখরা আপনারা একজন মহিলা আর পুরুষ আছে, তারা ইনো কিতা করে। আর একটা অইলো গিয়া circuit house, Sylhet circuit house. সুন্দর সার্কিট হাউস। মানে আজকে হুট করি মনো অইলো, আমি তো কয়েকদিন যাবত ইনো আইরাম, আইয়া দেখরাম যে আসলে অনেক কিছু চলের। তারপরে চাইলাম যে আমি আসলে আমি আপনারে দেখাই। সো আর কি, জানি না আপনারা কে কুনটাই দেখরা। ইনো মেবি তারা মনে করে কেউ ঘুমাইন মনে হয়। ওই যে একজন ঘুমো আছইন উপরে, পিচ্চি একটা। অউ অইলো গিয়া ক্রিন ব্রিজর নিচ। আসলে এই সাইডে অনেক দুর্গন্ধ। এটা সার্কিট হাউস, আমার কথা অইলো গিয়া যে অউ যেটা দেখরা, এটা অইলো গিয়া আপনার circuit house. But circuit হাউসর সামনে এই যে এগুলা প্রকাশ্যে অয়, ইনো কিন্তু দেশ বিদেশর বিখ্যাত মানুষ অকলে চাকরিত থাকইন, কিন্তু ই সার্কিট হাউসর সামনে আসলে আপনে নাকো আত না ছাড়া দিয়া আইতা পারতা নায়, এমন তো বিশ্রী পরিমাণে গন্ধ। আর এটা অইলো গিয়া আমরার সিলেটর ঐতিহ্যবাহী একটা ঘড়ি, এই ঘড়িটা এখন অক্ষত, এখনও চলে, এটা ঘন্টা ঘন্টায় সে তার দায়িত্ব পালন করে ঘড়িরে। আলী আমজাদ ঘড়ি, সিলেটও। অনেক আগর ঘড়ি একটা। আসলে ই জাগাটা আসলে ঘুরানি জাগা, আমার নিরিবিলি পরিবেশ, কিন্তু কিছু মানষর লাগি আসলে ই জিনিসটা, নিরিবিলি পরিবেশটা নষ্ট অই যায়। যেমন ভেন্ডি অনেকে যে গাঞ্জা খার, ইয়াবা খার, কিনবিচুর নিচে প্রকাশ্যে, পুলিশ প্রশাসনের সামনে কিন্তু প্রকাশ্যে খায়। এগুলা আসলে খুবই খারাপ লাগে একটা সার্কিট হাউসর সামনে এগুলা। তো আমরা দেখমু, এর আগে দেখি যে আমরা মাটির কিছু হাঁড়ি পাতিল আউকা দেখি আমরা। তা কি শিকড় নাকি ভাই? জি, জি। কিসের জন্য খায়? এগুলো এখনো পাওয়া যায়? আছে। এটা আমাদের জিওট বলে, আমাদের ভাষায়। আপনারা কি বলেন? চিকন মাটি বলে, কেউ বলে মানে চিকনাই মাটি, ওই আর কি, একই কথা। জিওট মাটি, আমরা বলি জিওট মাটি। হ্যাঁ। কেউ কেউ পোড়া মাটি, একই কথা। এগুলা খাইলে কি হয়? খায়, মহিলাগুলো খায়। ফ্লেভার পায় আর কি, আসলে। কিছু লবণ টবণ মিক্স করে ইয়ে করে। এগুলা কি আপনার? জি। এগুলা কেমনি বিক্রি করেন এগুলা? কেজি? এগুলা 100 টাকা বিক্রি। কেজি, কেজি? জি। আপনি কি সিলেটি? জি, এই যে সিলেটের মাল এটা। আমিও সিলেটি। জি, এই যে সিলেটের মাল আপনি। হ্যাঁ, এগুলা কেজি 100 টাকা শিকড়। আমরা জানি না, এটার নাম হলো শিকড় নায় নি? হ্যাঁ, জি, এটা লালাবাজার থেকে আসে। লালাবাজার থেকে আসে। ও। এই সিলেটের মাল ওইটা। আচ্ছা, ফাতিল ইটা কত করে বেচেন? জি? ফাতিলগুলা? ও যে একটা। ঠিক নাই, 30 টাকা আছে, 30 টাকা। 50 টাকা আছে। 30-50 টাকা আছে, না? 30, 50। কলসি আছে 100 টাকা। কলসি 100 টাকা? হ্যাঁ, ওগুলো আছে। ওদের লাল যেগুলো দাগ দেওয়া, এগুলা কত? ওরকমই 100 টাকা। 100 টাকা, তাই না? ও, রং করা। রং করা এগুলা। রং ছাড়া আবার দাম কম। এগুলা একটু চাউকা, এগুলা চাহিদা কেমন সিলেট? আছে মোটামুটি। প্রতিদিন কত রান বেচতে পারবেন? ওই যে, ঠিক না, 1500, 2000। প্রতিদিন 1500-2000, 2500। হ্যাঁ। ইনো কতদিন যাবত আছেন? 500, 700, এই তো পরে অনেক বছর। অনেক বছর আছেন ইনো? ও, আচ্ছা, মেইন বাড়ি কোনো আপনার? আমাদের বাড়ি তো ঢাকা, একজন ব্যবসা করে, একজন আছে নোয়াখালী বাড়ি। ভোট দেন কোনো সিটির নির্বাচন আইলে? হ্যাঁ, এখনো ভোট দেন? জি। মেয়র, যে এখন তো মেয়র নির্বাচন আর। হ্যাঁ। তো কারে ভালো লাগে বর্তমানে? বর্তমানে কে যায়, কি যায়, বলা যায় না, কারে দেই। আরিফুল হকর পারফরমেন্স কেমন? আছে মোটামুটি। তান কেমন উন্নয়ন করছেন, কিলা লাগে? আছে, ভালোই উন্নয়ন। আরিফুল উন্নয়ন ভালা লাগে? হ্যাঁ। আচ্ছা, এই বছর কেমন খেয়াল? কারে মেয়র করার খেয়াল? কারে খেয়াল, জনগণে যারে চায়, মানে আমরাও যারে ভালো চাই তারে দিব। বর্তমান যে খাড়া অইরা তানরে চিনো নি? ওই সিলেটের ওই যে মানে তার বাড়ি জানি কোন জায়গায়, এটা কইতে পারি না। বাড়ি চিনো লোক ভালা আছে, সবাই কয় লোক ভালা আছে। লোক ভালা, সকলে কর? জি। আচ্ছা, তে মানে তান কিতা এবার নির্বাচনে আগুয়াইল নি? হয়, এই তো সবাই তো আগুয়াই যায়, কয় তারা করতেছে। ও, তারা কর, তাই না? আগুয়াই যাইতাছে। আচ্ছা, আচ্ছা। ওই আর কি। ওকে। আসসালামু আলাইকুম। ভালা আছইন? ইটা আপনার নি? না, না, ও, তেরফাল ইটা কত করি বেচো? তো অবস্থা ভাই? কুনতা কইতা নি? কিতা কইতাম? নির্বাচন সম্বন্ধে কুনতা কউক্কা। নির্বাচন সম্বন্ধে কইয়া লাভ আছে নি ইটা? কেনে বা? দিনের ভোট রাতে অই যায়, এই ভোটের কোনো মূল্য আছে না। আমরার ভোট আমরাও দিতাম পারি না। হ্যাঁ। এবার আপনে ভোট কুনো দেইন? সারদা হলো। সিটি নির্বাচনো ভোট দেইন নি? দেই তো। দেইন। এবার কারে রাখার খেয়াল সিটির? কইতাম পারতাম না, ভোট যদি রাইতে যায় তো আর পারতাম না দিতাম। ও, রাইতে অইলে পারতা না, ঠিক আছে। দিবা আপনি। হ্যাঁ। তো আরিফুল হকর পারফরমেন্স কেমন, মানে কেমন উন্নয়ন করছে? ইটা কইতাম পারতাম না ভাই, যার যার এবিলিটির উপরে। উন্নয়ন লাগে না নি? চকুত পড়ে না নি উন্নয়ন? উন্নয়ন তো লাগে। উন্নয়ন লাগে? আচ্ছা। বর্তমান যে মেয়র পদপ্রার্থী, তানরে চিনইন নি? চিনি, আনোয়ার সাহেব। আনোয়ার সাহেব। এনর সম্পর্কে কতটুকু জানো? মানুষ কেমন? আমরা তো তেমন জানি না, উনি আইছে নতুন, আমরা তো আর অতটা বুঝি না। পরিচয় অইছে নি তে? না, পরিচয় অইছে না এখনো। ও, ইবায় আইছইন না? আচ্ছা, ওকে। ইটা কার তেরপালগুলা কার? আমার, আমার, আমার। এগুলা কুয়াতি তেরপাল? এটা বিভিন্ন সাইজের ভাই, চলে। বিভিন্ন সাইজের। জি ভাই। তো কত করে বেচো এটা? এটা আছে বিভিন্ন দামের, সাইজে কি দাম আছে? সাইজে কি দাম? আচ্ছা। আনুমানিক কত অইতে পারে? 200, 300? 200, 250, 300, 150। 200, 250, 300, 200। আবার 500, 600 আছে। প্রতিদিন কেমন বিক্রি হয়? সেল কম তো, বাজারের পরিস্থিতি ভালা নায়। ভালা না। আচ্ছা, ওকে। সো ভিউয়ার্স, আমরা আরো সামনে যাই। সামনে গিয়া দেখি আসলে কিং ব্রিজর নিচে কিতা কিতা পাওয়া যায়। আলী আমজাদ গড়ি খুব কান্দো থাকি দেখউক্কা। আচ্ছা, আলী আমজাদ গড়ির সীমানার ভিতরে আমরা যাই, সীমানার ভিতরটা গিয়া দেখি একটু। ও, সীমানার ভিতরে একটা লোক ঘুমো আপনারা দেখরা। তার মানে বুঝা গেল ইনো রাত্রে মানুষ থাকইন মনে হয়, মেবি। আমরা আরও কিছু বাহারি রঙের পাতিল দেখরাম, দেখউক্কা মাটির পাতিল যেগুলা, এগুলা এখন আর সচরাচর দেখা যায় না, যেহেতু উন্নয়নশীল সব কিছু আস্তে আস্তে ডেভেলপ অর, উন্নত অর, তো এগুলা এখন আর দেখা যায় না। আপনারা দেখউক্কা, অনেক সুন্দর। আগে এগুলা প্রচুর চাহিদা আছলো, আর এখন তো চাহিদা একবারে নাই বললে চলে। এখন মানুষ এগুলা নেইন স্টাইলর লাগি, যে বাড়িত রাখলা, স্টাইল, এখন ফ্যাশন ওইটা হয়ে গেছে, এটা কিন্তু এখন ফ্যাশন। কোথায়? ইটার নাম কিতা? হ্যাঁ? ও যে ওগুলোর নাম কিতা? ফাটা ফুতাইল। হ্যাঁ। ফাটা ফুতাইল। ভালা আছইন নি? ইতা কইতা নি? জি? আপনার শরীল গতর ভালা আছে নি? ভোট কুনো দেইন, অনো দেইন নি? সিটির ভোট? আমি তো অনেক দূর থাকি আইছি। গলাহাটা থাকি আইছি। আপনার বাড়ি? বুরুঙ্গা। আপনার মানুষ। আনোয়ার জামানরে চিনইন নি? তাইন তো বর্তমানে মেয়র পদপ্রার্থী। তো কিতা অবস্থা? মাঠ কেমন দেখরা? ভালা আছে। সো ভিউয়ার্স, আমার চাচায় কইলা যে আনোয়ার জামান বর্তমান যে মেয়র পদপ্রার্থী বুরুঙ্গার, আমাদের উসমানীনগরের যে আনোয়ার চৌধুরী, তাইন বর্তমান মেয়র পদপ্রার্থী। তো তাইন মাঠ কইলা চাচায় ভালা আছে, অসুস্থ চাচা আমার। তো আমার কই দেখরা আমজাদ গড়ি। ভিউয়ার্স, এই মুহূর্তে আমরা আছি সিলেট কিং ব্রিজর নিচে। আর কিং ব্রিজর নিচ থাকি আমি দেখাইরাম আপনারে কিং ব্রিজর নিচে আসলে কিতা পাওয়া যায়। বালা বালা, বালা বাদে সবগুলা আমি আপনারে দেখাইরাম। তো আশা করি আপনারা সম্পূর্ণ দেখবা এবং কমেন্ট করবা আপনারা কে কুন থাকি দেখরা আমার ভিডিও। সো লগে থাকউক্কা আর পরবর্তী স্টেপ দেখতে থাকউক্কা। ভালা আছো নি? হ্যাঁ? সো ভিউয়ার্স, আউক্কা আমরা একটু সামনে যাই, আর একটু সামনে গিয়া দেখি কিতা অবস্থা। অউ অইলো গিয়া আলী আমজাদ গড়ির আরেক সাইড। ইনো মানুষ তারা হামায় কিলা বা? উফরেদি ভাইয়া। ভাই, ইনো রাইত থাকইন না কিতা? আপনারা থাকইন? আপনারা কয়জন থাকইন ইকানো? আছি তিন চাইরজন। তিন চাইরজন আছো, হ্যাঁ? প্রতিদিন রাতে থাকো? কিন্তু থাকলে কেউ কিন্তু কইন না নি? প্রশাসনে আর কই ইয়া করে না, আমি ডিস্টার্ব করি না। প্রশাসনে ফুল ডিস্টার্ব করছে, কোনো ডিস্টার্ব করইন না? ও, ঠিক আছে। আপনার বাড়ি ঘর নাই নি? হ্যাঁ, বাড়ি ঘর আছে, বাড়ি তো দূরে। কোথায়? সুনামগঞ্জ। সুনামগঞ্জ? ও, ও। ইনো কয়দিন আছো থাকো ইয়া? বহুদিন ধরে থাকি। বহুদিন ধরে। পেশা কিতা? রিক্সা ডেলি। রিক্সা চালাও। সো বিকালি টাইমে আমরার এই কিন্তু নিচে কিন্তু সিলেটর যুব সমাজ, ইয়ং সবাই কিন্তু আইন, আইয়া আড্ডা মারইন এখানো। আসলে পরিবেশটা নিরিবিলি পরিবেশ, যার কারণে সকালে আড্ডা মারইন। আমরা আছি এখন ব্রিজের নিচে, একবারে নিচে। আপনারা দেখা যায় ছোট্ট শিশুরা তা খেলের। হ্যাঁ? কইতে নাই নি? কইলা? তো গান কো, গান কো একটা। আমি অনেক গাইতাম বা। তুই এটা গান। তুই পারোস? পিয়া, পিয়া, পিয়া আমায় ব্যথা দিয়াছে। মনের মাঝে পিয়ার নাকি অন্য কেউ আছে। তাই তো তারে ভুলতে আমি নেশার নৌকা বাই। প্রতি রাইতে নেশায় আমায় চান্দের দেশে যাই। আর সিগারেট ধুয়ায় ভরা কলকির আমায় ঘুম। এখন আদর কইরা নেশায় আমায় রোজ বাড়াই রে ঘুম। হতে। তাই তো তারে ভুলতে আমি নেশার নৌকা বাই। প্রতি রাইতে নেশার নৌকায় চান্দের দেশে যাই। আর সিগারেট ধুয়ায় ভরা কলকির আমায় ঘুম। কোন আদর কইরা নেশায় আমায় রোজ বাড়াই রে ঘুম। ঠিক আছে, আরেকটা কও। অপবাদে পিয়া করলে রে অপমান। ঘুমের অসুখ সুবাদ রে করতো অভিমান। আরে নিকোটিনের ধুয়ায় এখন হইছে সুহাগের আপন। হঠাৎ শুনবি সুহাগের গায়ে ধরাইছে কাঁপন। মিথ্যা অপবাদে পিয়া করলে রে অপমান। ঘুমের অসুখ সুহাগের করতো অভিমান। তুমি একটা কও, খালি তুমি একটা কও, তুমি একটা কও, তুমি একটা কও। আমার টাকা নাই পুরা। আমার টাকা না, গান কইবো। না, গান কইবো। গান কইবো। তুমি, আচ্ছা, তে আমরা, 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 আমরা। এ? তোমার চাঁদ বলক বুকে, বুকের ভিতর চিনচিন করে তোমারে না দেখলে। কি মায়া ভালোবাসা এই অন্তরে জাগে, তোমার প্রেমে পাগল আমি জানলে জানুক লোকে। শত আবদার লইয়া আমি তোমার পিছে ঘুরি, পাগল করা হাসি দিয়া মনটা চুরি করি। আমরা দুইজন একটা কইমু, মা গো। ওকে, ওকে। পরি, তোমার জন্য দিতে পারি কলিজাটা চিরি। প্রথম যেদিন দেখছি তোমায় নীল শাড়ি পরে, এদিন থাকি আমি তোমায় নিছি আপন করে। একটা কথা বলতে চাই, তুমি একটু শোনো, তোমাকে জানি ভালোবাসি আমি তো জানি। যত আবদার লইয়া আমি তোমার পিছে ঘুরি, পাগল করা হাসি দিয়া মনটা চুরি করি। আর কে কইতা? তুমি কইতা নি? ও, অনো যাও, অনো যাও, অনো যাও। এই, তুমি দুইজন অনো যাও। অনো যাও, নিচে লামো। আরো লামো, আরো লামো। এই, কও, কও, one, two, three. ব্যাস, কত শিশুরে গান। এই। মাগো, তোমার মতো লয় না কেউ আমার বুকে টেনে। আঁচল দিয়া মুছে না কেউ আমার চোখের পানি। আয় রে মা জননী আমার, আয় রে মা জননী। চইলা গেলা আমায় ছাইড়া, আমায় নিলা না। ওগো, তোমার মতো লয় না কেউ আমার বুকে টেনে। আঁচল দিয়া মুছে না কেউ আমার চোখের পানি। হায় রে মা জননী আমার, হায় রে মা জননী। তোমার নাম কিতা? আমরা সুহাগ, সুহাগ। সুহাগ, কিতা করো তুমি? আমি দোকানো চাকরি করি। কোন দোকানো? সুরমা মার্কেট, হোয়াইটের। বাড়ি কুনো তোমার? লালা বাজার। লালা বাজার। আচ্ছা, খুশি। ইতা গান শিখছো কই থাকি? আমার দাদি লালা বাজার। শিখছি আমি। গান মোবাইলে শিখছি। মাগর বিয়া শিখছি মোবাইলো, আর এমনি একটা গান শিখছি আমি। এমনি কিতা রিহার্সাল করছো গান, ফোনো শুনি শুনি? না কিতা? ইগুন করছি ফোনো শুনি, আর কয়টা বানাইছি আমি। নিজে বানাইছো? নিজের বানানি গান কোনটা? আছে। একটা কও, নিজের বানানি গান একটা কও। কইবায় নি আমরারে? হ্যাঁ?